ఆగరాదని వాట్సాప్ చల్లకుండా రావాలనుకుంటే మాత్రం అదే పొమ్మాను ఉన్నా కదా అదే ఇదే తప్పు చెట్టునే అనుకోండి చెట్టునే అనుకోండి ముక్కపోతుంది ఇల్లు ముక్కపోతుంది అరే కాపాడదామనే అందరి పెట్టి ఈ మొరంగడ చూడ ఎంత పోయిందో అప్పటికి మొత్తం పోయింది సగం పోయింది ఇది బాగాట ఇది ఒర్రేనట ఇది ఒర్రే కాదు గది ఒర్రే నాకు అన్ని తెస్తి అంటాడు ఆ ఊరి నాకు అన్ని తెస్తి అంటాడు